ខ្ញុំសូមអានអត្ថបទគម្ពីរ1នៅក្នុងសៀវភៅអេផេសូជំពូកទី1ខទី17ទៅដល់ខទី19ហើយនេះគឺជាពាក្យអធិដ្ឋានសម្រាប់ខ្ញុំជូនលោកអ្នកបងប្អូនទាំងអស់គ្នាសូមឲ្យព្រះជាម្ចាស់របស់ព្រះយេស៊ូវគ្រីស្ទជាអម្ចាស់នៃយើងជាព្រះបិតាប្រកបដោយសិរីរុងរឿងប្រទានព្រះវិញ្ញាណឲ្យបងប្អូនមានប្រាជ្ញានិងសម្ដែងឲ្យបងប្អូនស្គាល់ព្រះអង្គយ៉ាងច្បាស់សូមព្រះបិតាបំភ្លឺចិត្តគំនិតបងប្អូនឲ្យយល់ថាដោយព្រះអង្គត្រាស់ហៅបងប្អូនបងប្អូនមានសេចក្តីសង្ឃឹមយ៉ាងណានិងយល់ថាដោយបងប្អូនទទួលមរតករួមជាមួយប្រជាជនដ៏វិសុទ្ធបងប្អូននឹងមានសេរីរុងរឿងដ៏ប្រសើរលើសលប់យ៉ាងណាដែរសូមព្រះអង្គប្រទានឲ្យបងប្អូនយល់ទៀតថាឫទ្ធានុភាពដ៏អស្ចារ្យបំផុតដែលព្រះអង្គសម្ដែងមកជាប្រយោជន៍ដល់យើងជាអ្នកជឿមានទំហំធំធេងយ៉ាងណាស្របតាមមហិទ្ធិឫទ្ធិនៃព្រះជេស្តាដ៏ខ្លាំងក្លាដែលព្រះអង្គបានសម្ដែងក្នុងអង្គព្រះគ្រីស្ទអេមែនព្រះយេស៊ូវគ្រីស្ទព្រះអង្គគាត់ប្រហារតីឲ្យសិស្សរបស់ព្រះអង្គបានទទួលឫទ្ធានុភាពនៃព្រះវិញ្ញាណដ៏វិសុទ្ធព្រះអង្គគាត់ប្រហារតីសម្ដែងសក្ខីភាពឬព្រះអង្គគាត់ប្រហារតីសម្ដែងឫទ្ធានុភាពរបស់ព្រះអង្គតាមរយៈសិស្សរបស់ព្រះអង្គគឺជាលោកអ្នកបងប្អូនហើយនិងខ្ញុំដើម្បីកសាងព្រះរាជរបស់ព្រះអង្គអានេះគឺជាមូលហេតុដែលព្រះអង្គចាក់បំពេញប្រជារាស្ត្ររបស់ព្រះអង្គប្រកបទៅដោយឫទ្ធានុភាពរបស់ព្រះអង្គហើយប្រទានឲ្យប្រជារាស្ត្ររបស់ព្រះអង្គដែលជាលោកអ្នកបងប្អូនហើយនិងខ្ញុំមានព្រះអំណោយទានផ្សេងផ្សេងពីគ្នាដើម្បីឲ្យយើងអាចចូលរួមចំណែកក្នុងការកសាងព្រះរាជរបស់ព្រះអង្គដើម្បីឲ្យយើងអាចមានឥទ្ធិពលដើម្បីឲ្យយើងបានមានឫទ្ធានុភាពរបស់ព្រះអង្គដើម្បីធ្វើកិច្ចការដែលព្រះអង្គធ្លាប់ធ្វើការដែលព្រះអង្គមានបញ្ជននោះនៅលើផែនដីនៅឡើយនៅពេលដែលព្រះអង្គបានយាងទៅឋានព្រហ្មសុខព្រះអង្គបញ្ជូនព្រះវិញ្ញាណដ៏វិសុទ្ធដើម្បីបន្តកិច្ចការនេះនៅក្នុងជីវិតលោកអ្នកបងប្អូនហើយនិងខ្ញុំនៅក្នុង1ក្រិនថូសជំពូកទី12ខទី8ដល់ខទី11ជាមេរៀនខ្សែដែលយើងនឹងសិក្សាជាមួយគ្នាក្នុងរយៈពេលប្រហែលសប្តាហ៍ខាងមុខនេះដើម្បីឲ្យយើងអាចស្វែងយល់អំពីអ្វីខ្លះដែលព្រះអង្គគាត់ប្រហារតីឲ្យសិស្សរបស់ព្រះអង្គបានទទួលសូមប្រាប់គ្នាទៅវិញទៅមកអស់អ្នកដែលអង្គុយនៅក្បែរលោកអ្នកបងប្អូនឬប្រសិនបើអស់លោកបងប្អូនទស្សនាតែម្នាក់ឯងប្រាប់មកកាន់ខ្លួនឯងថាព្រះអង្គប្រទានឲ្យខ្ញុំមានឫទ្ធានុភាពមកពីព្រះអង្គហើយបងអង្គុយនៅក្បែរនរណាម្នាក់ប្រាប់គាត់ថាព្រះអង្គប្រទានឫទ្ធានុភាពនិងព្រះអំណោយទានដល់ថ្លៃថ្លាដល់អ្នកដែរអេមែននៅក្នុងខទី8គឺព្រះអង្គប្រទានឲ្យម្នាក់ចេះនិយាយប្រកបដោយប្រាជ្ញាហើយព្រះវិញ្ញាណដ៏ដែលប្រទានឲ្យម្នាក់ទៀតចេះនិយាយដោយយល់គម្រោងការដ៏លាក់កំបាំងរបស់ព្រះជាម្ចាស់ព្រះវិញ្ញាណដ៏ដែលប្រទានឲ្យម្នាក់ទៀតមានជំនឿព្រះវិញ្ញាណដ៏ដែលប្រទានឲ្យម្នាក់ទៀតចេះប្រោះមនុស្សឲ្យជាពីជំងឺឲ្យម្នាក់ទៀតចេះធ្វើការអស្ចារ្យឲ្យម្នាក់ទៀតចេះថ្លែងព្រះបន្ទូលឲ្យម្នាក់ទៀតចេះស្ទង់មើលវិញ្ញាណល្អវិញ្ញាណអាក្រក់ឲ្យម្នាក់ទៀតចេះនិយាយភាសាចម្លែកអស្ចារ្យឲ្យម្នាក់ទៀតចេះបកប្រែនៃភាសាទាំងនោះប៉ុន្តែមានព្រះវិញ្ញាណតែមួយដ៏ដែលដែលបំពេញសកម្មភាពទាំងអស់ហើយប្រទានឲ្យម្នាក់ម្នាក់មានព្រះអំណោយទានផ្សេងផ្សេងពីគ្នាស្របតាមព្រះហឫទ័យរបស់ព្រះអង្គព្រះអង្គជាអ្នកដែលប្រទានឲ្យលោកបងប្អូនហើយនិងខ្ញុំមានព្រះអំណោយទានស្របតាមព្រះហឫទ័យព្រះអង្គឬខ្ញុំអាចនិយាយមួយម៉ាត់ឲ្យខ្លីថាព្រះអង្គប្រទានឲ្យលោកបងប្អូនហើយនិងខ្ញុំមានព្រះអំណោយទានផ្សេងពីគ្នាអាស្រ័យលើព្រះអង្គពីព្រោះព្រះអង្គជាអ្នកដែលស្គាល់យើងម្នាក់ម្នាក់យ៉ាងច្បាស់ហើយព្រះអង្គជាអ្នកដែលផ្គុំយើងចូលគ្នាព្រះអង្គជាអ្នកដែលរៀបចំឲ្យមានកលៈទេសៈផ្សេងដើម្បីឲ្យយើងអាចរួមប្រកបជាមួយគ្នាឲ្យយើងមានសាមគ្គីភាពជាមួយគ្នាឲ្យយើងពត់ដៃគ្នាដើម្បីធ្វើដំណើរទៅខាងមុខរួមគ្នាថ្ងៃនេះខ្ញុំចង់ចែករំលែកជាមួយលោកអ្នកបងប្អូនទាំងអស់គ្នាអំពីព្រះអំណោយទានខាងវិញ្ញាណ2យ៉ាង
ได้บานจ่ายตุกนกน้องคอตีปมใบคือปองปฏิญญ์อ้อยมันเนะเจนิเย่ประกอบโดยปัญญาให้มันเนะเตี้ยปองปฏิญญ์อ้อยนิเย่เจนิเย่ประกอบโดยการโยดังกุมรงการโดยและกุมบังระบบประชีมจ่าตาเอาไว้ตาจิประอมน้อยเตี้ยได้นิเย่ประกอบแต่โดยปัญญาโนเปได้ยื่นมือประอมน้อยเตี้ยนี่ในการนิเย่ประกอบโดยปัญญานี่ปองมันดะเปี้ยได้ตรมเต้าโจตกันกละเตสะได้ตรมเต้าดำไปนิเย่ต่อการมนุษย์ได้ปองจังอายุนิเย่โนเปได้ยื่นนิเย่ประกอบโดยปัญญายื่นนิเย่ประกอบต่อโดยต่อมนอสไรนั่งพัดดอต่อเลือดจมไหลเซ็งๆต่อขนองสถานอภิบมวยจมนูนได้จวบแกงปองปฏิญญ์เปรียบน้อยเตียนนี่ต่อโดยปุษบปองดำไปดอสไรปัญหาเซ็งๆปองก็ปฏิญญ์เปรียบน้อยเตียนนี่สายจมงอลระบบมนุษย์มวยจมนูนนกเป็ดในโลกเนี่ยบองปอนหายหนึ่งขยมจับดามอันดูวัดกาได้ยื่นปราบปราบเปล่าอ่ำน้อยเตียนคางวิญญาณนี่ยื่นหนึ่งปอนกำลังอ้อยคณีตะเวงตะมกยื่นหนึ่งโจรวมสายปัญหาระบบคณีตะเวงตะมกยื่นก่อโจรวมปอนสิกได้ส่งคำอ้อยคณีตะเวงตะมกพังได้นกเป็ดได้ยมกึศอัมพีเปล่าอ่ำน้อยเตียนในการนี้ยิ่งประกอบด้วยปริญญาทั่วชมนักจำองปีลูกยุสัยน้องแพร่ปีบันใจนะปออังปอเตียนปออ้อยกวัดคลายเชื่อมนุได้ประกอบแต่ด้วยปริญญาได้มอบปีเปรียเชื่อมมาจ้ะลูกยุสัยบานสายสุบันรบบอประเจ้าพาราวน์ได้เมียนนามันเนะไอ้บอสายบานเชื่อจมงอลมุยได้มนุตัวใบเชนเนปไพร์ตัวใบเชนเนได้เมียนไวฉลาดอย่างนากระดอยได้เน่าบำราสได้ยูอย่างนากระดอยอัดอัดฉลาดจีมวยนั่งจมงอได้ได้เมียนเน่าขนองสุบันิมัดบกวัดปนแต่ปองบานปลดเตียนปริญญาตัวดอนลุกยูใส่ดำใบฉลาดตอบจีมวยนั่งสได้เน่าเป้ได้กอดบานตัวตัวปริญญาปีปองกอดบานตัวตัวเปี่ยตรมเตานกนองสถานอภิบได้เกี่ยวกับปงตาเตากาให้กอดบานปราประตมนอสไรนี่ต่อตามกาละเทศะได้ตรมเตาโดยสากอดปราประเปรียบน้อยเตียนมวยนี่เพื่อเอาโปรชีรีนกนองสตรอกเอซิบบานตัวตัวแปะโปปีเปรียจิมจ่ารุ่ยพดตุกไพปีกรูตัวผักให้มันแมนกรอนแต่จนเชิดเอซิบได้รู้พอดปีตกไพ่เนาขนองกรุกายได้ฉลองได้สกอิจิบฉลองกัดปนได้โปรดเตจัดคางเนียเนียรวมแตงโกนเจ้ารบบลูกยากบผ่องได้ได้จีจุนจิตอิสราเอลกอบบ้านตัวตัวแปรโปเจงปีลัตตพอลในการได้มนุษย์มันเนะบันเจริญปราประแปรอมน้อยเตียนได้แปรดันเนาขนองชีวิตบอกกวาดได้เนาเป็ดได้กึศตอลอมน้อยเตียนมวยนี้ยมกึศตอลสัตระเมษะอาเบเนโกนังลูกดานเนลได้เชียุบวัยได้เต้าบานเกเกียเต้าเชียเฉลยสักออยตัวรู้น้องประเทศมวยเซนติดรู้นกรามอันนาจะบอกประเทศมวยเซนติดบำราดอสได้ได้น้องประเทศมวยเซนติดน้องแปลกปีบันใจท่านน้องสเปากัดดับบานกัดตราตุกน้องสเปาดานเนลจมปุกตีมวยคอที่ดับปรมปีประเทศมาจ้าเพราะประเทศออยยุบวชนแตงบุญเนี่ยนี่เมียนจมแนวิจีปันประสบข้างอสอสะหนังเมียนปรัชญาเวียงไวพองมายางเตี้ยยุบวจนดานเยลเจบอสไรนิมัตหัดอจาหนังเจกัดสุบันไดยังเคยนับปออังปันประเตียนเปรอะอมนาวิเตียนตอดอยุบวจนบุญรูปได้ตัวใบจีประเทศบอกกอดทะเลรองกาเก็บสองกอดปนัยปอองบันปฏิญโปดอปุกกอดออยคลายเชื่อมนุษย์ได้เมียนปรัชญาเวียงไวกอดเจนิยีเต้ากันสดายบำราสดายนกขนองสถานอับเพียบได้ตรมเต้านิยีประกอบเต้าดอยปรัชญาดำใบชลายตอบจมูกนังอุปสรรคเซ็งปองก็ประหารเตยโปรเตียนเปรอะอำนาจเตียนมวยนี่
มกันอลูกบองโอนให้หนึ่งขยมดำไปยังอาโจรวมคลายตัวชี้เนี่ยได้ดอลดอมนอสไรพอดอลนอสิกได้ส่งคำโดยตามระยะการได้ยังนิยีตามระยะการได้ยังปลอกกะเจนปีมอดบอยังดาวิเปรอะปริญญาญินรบบพองตัวลูกโมเสนกน้องสะพานิขับมานางจมปุกติบูนคอติดอปีกอดเมียนกาปลุยบารมก็ท่าขยมมันแม่นเชื่อมมนุษย์ปกายวัวฮะขยมแม่นเชื่อมมนุษย์ได้ฉลาดไวไอตีเอาขยมตะจูบประเจ้าพาราอันไหมบ่าประมาณชะนำมนต์เกดินตามสำหรับขยมขยมอัดเตอร์ดีหายบ่าสันเจขยมเตอร์ขยมก็ดังใหญ่ได้พอเมียนแปรบรรทุท่าเจอแล้วนี่โจเจงตัวจ่อเป็นเนี่ยนี่ยียืงนู้จิ้มมวยเนี่ยยืงหนังปรับเนี่ยอัมพีศิกได้แต่เราหนียีอารมณ์บางปนประมาณเนี่ยบางยังสารเพียบตรังเปย์คลาสยังตัวปริญญาเปย์คลาสยังคว้ากลุ่มนัดมันดังจิตเราดอสไรสถานอภิบมวยหนึ่งดาวิรุบีบหน้าอารมณ์บางปนประมาณเนี่ยได้จบแกงในสถานอภิบมวยนี่หรือก็ไปจับบอลนี่ยื่นกระโปรงแต่จบแกงในห้องสถานอภิบมวยให้ตระกาแปลปริญญาญีนบอกพ่ออังพระเยซูคริสต์พ่ออังเมียนจำลายนกน้องสะเพามาไทยจมปุกติดอบใบคอตีฮาสบุญเป็นอุเปจิเปและพระเยซูคริสต์พ่ออังเถิดตลับเถิดภูมิสรกระบอกพ่ออังเวงพ่ออังมองเรียนเนี่ยสรกนกน้องสลาประชุมระบอกปุกเกหายปุกเกเงยงอลกรุบกรุบเนี่ยเกปูธาตาควัดตัวตัวปริญญานั่งรถเทนุเพียบทเวกาอจาแต่งนี่หมกปีนาเกชงอลได้พระเยซูคริสต์เชื่อมนุษย์ได้เกทลอบสกอร์ปีมอนได้เกกระตาปองเชื่อมนุษย์ได้สมัยเกสกอลเอาปุกมาได้เกสกอลบองพระองค์ไม่บันเชื่อปองเชื่อมนุษย์ได้ปูเป็นตลอดปริญญาบ่งเรียนเกณฑ์น้องสลาประชุมกันไม่บันเชื่อมนุษย์มาแน่นี่ได้ยื่นทบสกอร์ปีมอนทเวกาอจาเฉยฉันព្រះជាម្ចាស់ប្រទានឲ្យព្រះអង្គរាល់គ្រប់ទាំងព្រះប្រាជ្ញាញាណព្រះអង្គប្រទានឲ្យព្រះអង្គរាល់គ្រប់ទាំងពាក្យដែលត្រូវនិយាយព្រះអង្គព្រះជាម្ចាស់ក៏ប្រទានឲ្យព្រះអង្គនៅរធានុភាពដើម្បីព្រះអង្គអាចធ្វើកិច្ចការអស្ចារ្យនៅកន្លែងដែលព្រះអង្គត្រូវធ្វើជាមួយនឹងមនុស្សដែលព្រះអង្គក៏ប្រហារតីនឹងធ្វើផងដែរខ្ញុំចង់ជម្រាបប្រាប់លោកអ្នកបងប្អូនទាំងអស់គ្នាថាព្រះជាម្ចាស់ព្រះអង្គអត់បានផ្លាស់ប្រែព្រះគម្រោងការរបស់ព្រះអង្គព្រះអង្គនៅតែគប់ប្រហារតីប្រើប្រាស់លោកអ្នកបងប្អូនហើយនិងខ្ញុំឲ្យក្លាយជាមនុស្សដែលពោពេញទៅដោយព្រះប្រាជ្ញាញាណរបស់ព្រះអង្គហើយពោពេញទៅដោយរធានុភាពរបស់ព្រះអង្គដើម្បីធ្វើជាសក្ខីភាពរបស់ព្រះជាម្ចាស់ដដែលយើងឃើញថាព្រះវិញ្ញាណរបស់ព្រះអង្គបានចាក់បំពេញនៅក្នុងពួកសិស្សរបស់ព្រះយេស៊ូវគ្រីស្ទនៅក្នុង1ក្រិនថូសជំពូកទី2ខទី4ពាក្យសម្ដីដែលខ្ញុំនិយាយនឹងប្រកាសមិនមែនជាពាក្យបញ្ចុះបញ្ចូលដល់ប៉ុនប្រសពនោះទេគឺព្រះវិញ្ញាណបានសម្ដែងរធានុភាពវិញមានពេលមួយដែលលោកប៉ូលចាប់ដើមចូលទៅកាន់ទីក្រុង Corinthos ចេញពីក្រុង Athen ជាកន្លែងដែលមានការគោរពព្រះផ្សេងផ្សេងស្រុក Corinth ទីក្រុង Corinthos ជាទីក្រុងមួយដែលពោពេញទៅដោយអ្នកប្រាជ្ញពោពេញទៅដោយទស្សនវិទូពោពេញទៅដោយអ្នកងារជាមនុស្សដែលមានភាពវៃឆ្លាតជាទីក្រុងមួយដែលជឿនលឿនជាងគេនៅក្នុងសម័យនោះជាទីក្រុងដែលមានសេដ្ឋកិច្ចរឹងមាំជាកន្លែងមួយដែលមនុស្សចូលចិត្តវែកញែកចូលចិត្តរិះគិតរហូតដល់គេគិតថាគេអាចទទួលការសង្គ្រោះទទួលជំនឿតាមរយៈការវែកញែករបស់គេសិនលុះតាតែគេឆ្លាតទើបគេអាចមានជំនឿបានលោកប៉ូលចង់និយាយទៅកាន់ពួកគេថាពាក្យដែលខ្ញុំនិយាយនេះមិនមែនខ្ញុំនិយាយប្រកបដោយភាពប៉ិនប្រសប់របស់ខ្ញុំដើម្បីបញ្ចុះបញ្ចូលអ្នករាល់គ្នាឲ្យជឿលើព្រះយេស៊ូវគ្រីស្ទដែលជាព្រះគ្រីស្ទដែលជាព្រះសង្គ្រោះនោះទេប៉ុន្តែពាក្យដែលខ្ញុំនិយាយកិច្ចការដែលខ្ញុំធ្វើចេញពីរធានុភាពរបស់ព្រះជាម្ចាស់វិញព្រះអង្គបានប្រើប្រាស់ពួកសាវករបស់ព្រះអង្គប្រកបទៅដោយរធានុភាពតាមរយៈ
ព្រះប្រាជ្ញាញាណរបស់ព្រះអង្គនៅក្នុង1ក្រិនថូសជំពូកទី2ខទី13យើងនិយាយសេចក្តីទាំងនេះដោយមិនប្រើពាក្យពេចន៍ដែលប្រាជ្ញារបស់មនុស្សបង្រៀននោះឡើយគឺយើងប្រើតែពាក្យណាដែលព្រះវិញ្ញាណបង្រៀនដើម្បីពន្យល់សេចក្តីពិតខាងវិញ្ញាណដល់មនុស្សដែលបានទទួលព្រះវិញ្ញាណលោកប៉ូលបានបញ្ជាក់ម្ដងហើយម្ដងទៀតទៅកាន់គ្រឹះបរិស័ទនៅក្នុងទីក្រុង Corinthos ថាសេចក្តីទាំងអស់នេះកើតចេញពីព្រះវិញ្ញាណដ៏វិសុទ្ធការដែលយើងនិយាយប្រកបដោយប្រាជ្ញានេះកើតចេញពីព្រះវិញ្ញាណដ៏វិសុទ្ធហើយព្រះអង្គគាត់ប្រហារតីដាក់នៅក្នុងសាវករបស់ព្រះអង្គនៅព្រះអំណោយទានមួយនេះខ្ញុំសូមសួរលោកអ្នកបងប្អូនទាំងអស់គ្នាមួយតើលោកអ្នកបងប្អូនប្រមាណអ្នកចង់ក្លាយជាមនុស្សដែលអាចក្លាយទៅជាចម្លើយជាមនុស្សដែលនិយាយប្រកបដោយព្រះប្រាជ្ញាញាណរបស់ព្រះអង្គជាមនុស្សដែលអាចស្រាយចម្ងល់របស់អ្នកដទៃផ្សេងទៀតដែលឆ្ងល់ថាហេតុអីបានជាព្រះយេស៊ូវគ្រីស្ទព្រះអង្គសុគតហើយព្រះអង្គមានបជនរស់ឡើងវិញហើយព្រះអង្គជាព្រះជាម្ចាស់គេឆ្ងល់កន្លែងហ្នឹងជនជាតិដទៃផ្សេងផ្សេងទៀតដែលរស់នៅក្នុងទីក្រុង Corinthos គេនិយាយថាខ្ញុំពិបាកជឿលើព្រះសង្គ្រោះអាមិចបើសិនជាព្រះអង្គស្លាប់ហើយមនុស្សដែលស្លាប់ហើយរស់ឡើងវិញកើតដែរលោកពូបានពន្យល់ពួកគេប្រកបដោយរធានុភាពហើយពួកគេជាច្រើនអ្នកមានទាំងអ្នកងារមានទាំងមន្ត្រីធំធំថែមទៀតបានទទួលដំណឹងល្អដោយសារព្រះប្រាជ្ញាញាណដែលព្រះអង្គបានដាក់នៅក្នុងជីវិតលោកពូលោកអ្នកបងប្អូនប្រមាណអ្នកចង់និយាយប្រកបដោយព្រះប្រាជ្ញាញាណដើម្បីនាំអ្នកដទៃផ្សេងទៀតឲ្យបានទទួលការសង្គ្រោះលោកអ្នកបងប្អូនប្រមាណអ្នកដែលចង់បានពោពេញទៅដោយព្រះប្រាជ្ញាញាណរបស់ព្រះអង្គនិយាយប្រកបដោយប្រាជ្ញានិយាយនៅចម្លើយដែលអាចដោះស្រាយចម្ងល់ដែលអាចដោះស្រាយនៅឧបសគ្គផ្សេងផ្សេងដែលមិត្តភ័ក្ដិរួមការងាររបស់លោកអ្នកកំពុងតែជាប់គាំងដែលប្រធានក្រុមហ៊ុនរបស់លោកអ្នកកំពុងតែជាប់គាំងឬក្រុមគ្រួសាររបស់យើងកំពុងតែជាប់គាំងព្រះអង្គមានចម្លើយហើយក្នុងព្រះគម្ពីរបានចែងថាអស់អ្នកណាដែលមករកព្រះអង្គអស់អ្នកណាដែលទទួលព្រះវិញ្ញាណរបស់ព្រះអង្គអស់អ្នកណាដែលទទួលព្រះអង្គជាព្រះអង្គសង្គ្រោះព្រះអង្គប្រទានព្រះអំណោយទានខាងវិញ្ញាណមួយនេះដល់យើងម្នាក់ម្នាក់អេមែនចំណុចទី2ក្នុងព្រះគម្ពីរក៏បានចែងថាព្រះអង្គក៏បានប្រទានឲ្យម្នាក់ទៀតចេះនិយាយដោយយល់គម្រោងការដ៏លាក់កំបាំងរបស់ព្រះជាម្ចាស់នៅក្នុងអត្ថបទគម្ពីរនេះបានចង់សម្ដៅទៅលើថាចេះព្រះអង្គចង់បញ្ជាក់អំពីកិច្ចការមួយចំនួនដែលអាចកើតមានឡើងបានដោយតាមរយៈឫទ្ធានុភាពរបស់ព្រះអង្គតែមួយអង្គគត់ហើយនៅពេលដែលមនុស្សប្រើប្រាស់ព្រះអំណោយទានមួយនេះអ្នកដែលទទួលគាត់នឹងចាប់ដើមទទួលស្គាល់ថានេះពិតជាមកពីព្រះជាម្ចាស់មែននេះពិតជាសក្ខីភាពដែលមកពីព្រះអង្គមែនខ្ញុំសូមអានអត្ថបទគម្ពីរមួយនៅក្នុងសភៅ1ក្រិនថូសជំពូកទី1ខទី4ដល់ខទី6ខ្ញុំអរព្រះគុណដល់ព្រះនៃខ្ញុំអំពីដំណើរអ្នករាល់គ្នាជាដរាបដោយព្រោះព្រះគុណនៃព្រះដោយសារតែព្រះគុណរបស់ព្រះអង្គដែលបានផ្ដល់មកអ្នករាល់គ្នាក្នុងព្រះគ្រីស្ទយេស៊ូវព្រោះអ្នករាល់គ្នាបានចម្រើនឡើងគ្រប់ជំពូកដោយសារទ្រង់គឺក្នុងគ្រប់ទាំងពាក្យសម្ដីទាំងការនិយាយស្ដីទាំងការដែលយើងនិយាយប្រកបដោយប្រាជ្ញានិងចំណេះដឹងទាំងអស់តាមដែលសេចក្តីបន្ទាល់ពីព្រះគ្រីស្ទបានបញ្ជាក់នៅក្នុងអ្នករាល់គ្នានិយាយមួយម៉ាត់ឲ្យខ្លីអត្ថបទគម្ពីរនេះលោកពូលចង់និយាយថាចេះអ្នករាល់គ្នានឹងទទួលព្រះអំណោយទានដែលធ្វើឲ្យអ្នករាល់គ្នាចេះនិយាយប្រកបដោយប្រាជ្ញាអ្នករាល់គ្នានឹងចម្រើនឡើងខាងឯចំណេះដឹងជាចំណេះដឹងដ៏អាថ៌កំបាំងដែលមកពីព្រះគ្រីស្ទឬយើងនិយាយមាត់ឲ្យខ្លីថាព្រះអង្គប្រទានឲ្យយើងនៅពរមានអត់កំបាំងដែលមកពីព្រះគ្រីស្ទព្រះអង្គជាអ្នកដែលផ្ដល់ពរមានទាំងអស់នោះមកកាន់យើងទាំងអស់គ្នាតាមរយៈការដែលយើងរីកចម្រើនឡើងនៅក្នុងព្រះអង្គដើម្បីឲ្យយើងធ្វើជាសាក្សីដើម្បីឲ្យយើងធ្វើជាសក្ខីភាពរបស់ព្រះគ្រីស្ទមានន័យថាម៉េចមានន័យថាមានរឿងរ៉ាវមួយចំនួនកើតឡើងក្នុងជីវិតលោកអ្នកបងប្អូនប្រហែលជាមានឧបសគ្គមួយចំនួនដែលលោកអ្នកបងប្អូនកំពុងតែជាប់គាំង
ประหารจะมีเรื่องราวมูจุมนูนได้ยังกระทักมีนามันเนี่ยอาจโยลปีจุมเรานกน้องดวงจัดบอกยมประหารจะยังยัยท่าขมีนามันเนี่ยอาจโยลจัดบอกยมบานเองประหารจะลูกเนี่ยบองปอนกระทาประหารจะขยมจังทุกกิจการมวยประหารจะมีอารมณ์ท่าปองปรับขยมอัดฟื้นประหารจะอัดประกอบสับตะเมียนมนุษย์มันเนี่ยเซิงติดสับตะกอดเมาให้กอดยัยต่อการลูกเนี่ยบองปอนจอมสัจเรื่องลูกเนี่ยบองปอนลูกเนี่ยบองปอนไปจะชงอัลท่าไม่บันกอดดังไม่บันกอดดังเรื่องนั่งเมียนแต่ขยมให้นั่งแปรเชื่อมจ่าเต้ได้ดังเรื่องนั่งขยมเละนกน้องจมเราดวงจัดขยมยูไฮขยมมันได้เห็นตุ่มลีเรื่องนั่งแต่อ้อยแนะนำเนี่ยดังเต้ไม่บันกอดดังพออังปฏิญอ้อยเนี่ยคลาหนี่ยัยประกอบโดยการแหละกับบังได้มอกไปแปรเชื่อมจ่าพออังปฏิญอ้อยมนุษย์มวยจมนวลนี่ยัยเรื่องราวมวยจมนวลได้จะตีและกับบังบ่อยืนได้จะอัดกับบังบ่อยืนประสมจำมันแม่นดำใบไฮเกย์ยืนมันแม่นดำใบบ่มใบบ่มบะชีวิตบ่อยืนมันแม่นดำใบบ่มพลานชีวิตบ่อยืนปนแต่พออังบ่าวสมได้ในเรื่องต่างอ้อนี่ดำใบช่วยก่อสร้างยืนหลังดำใบเอายืนกันแต่เรื่องมอมหลังดำใบเอายืนกันแต่คลาหานหลังดำใบเอายืนบานเมียนเพียบหมดมอมมวยให้มันอันหนึ่งญาติเอาสิ่งใดเพย์คลายเนี่ยนี่บ่มบะเลยชีวิตบ่อยืนเอายืนอาจจะประดามรู้หลังเอายืนจับดามคลาหานหลังให้เฮียนเถื่อกิจการได้ปะอังตราเฮาเอายืนเถื่อมีนสตรีมาแนะนองกรมจุนนมชีวิตทำไมให้กอดกจีบกเล็กนองกรมจุนนมชีวิตทำไมกอดฉลองกัดผู้ชุมมวยจำนวนนองกรมกรัวซาบกอดให้ขมิ้นนะดังจราบประมาณอมปีสถานเพียบนี้ปีพรวดมันใจดมและจมวยมนุษย์จราบไปเต๋ทั้งไงมวยเมียนครูอธิบายประตูปองมาเนี่ยกฎบานมอกเลงกรมชนมชีวิตทำไมให้กฎบานจูบชมวยสตรีมาเนี่ยนี่ให้กฎบานในเย่ชมวยสตรีมาเนี่ยนี่ก็ท่าขย่มดังไปเย่เปรียขย่มอธิษฐานอ้อยเนี่ยขย่มหักโดยเจือเคยสะเพามวยขย่มหักโดยเจือเคยสะเพามวยแต่เนี่ยกฎตราตุกให้เนี่ยบานกฎตราเรื่องราวชูจับมวยจมนวนได้เนี่ยปีบ้าใจลมเละตอนเนี่ยตอนตีเป็นได้กอดจับดามนี่เยยังโดยชนะสตรีมันเนี่ยนุจับดามยมคลังให้ไอ้ปีพรุ่งสตรีมันเนี่ยนี่บานกอดตราตุกรอครบแต่งเรื่องราวมวยจำนวนได้กอดกระโปรงตาฉลองกัดได้กอดปีบ้าดอสไลน์น้องตีจมเราดวงชัดบอกกอดกอดอัดเมียนดมนอสไลน์ดมใบดังเพื่อการนิการกล่าวปีกาได้ตูตะการปองให้กอดตราตุกให้ไอ้บานจีปองมันบ้าสมแดงต่อการครูอธิบายมารูปนี่อัมปีเอาไว้ได้สตรีมาเนี่ยนี่เถื่อปีพัวปอองจังบัญเจตการสตรีมาเนี่ยนี่อย่างบาลอธาปอองจีบปีตกลงบาบกวดปอองจีบรอครบแต่งอปสะได้กวดกระพงแต่ฉลองกัดให้กุมภัยคลายปอองกงเนาชิมวยเอเมนมีนสัจเรื่องมวยติดให้สัจเรื่องนี้ยมปานตัวปานโจรุมน้องศิขาสลามมวยน้องปฏิสังหะบุรีให้นักน้องศิขาสลามวยนี่มีเนี่ยดักนอมพิกรมชนมชีวิตทำไมจราญคู่ซ้อมน้องกาโจรวมได้บุญดอบเนี่ยจึงให้น้องเป็ดยังบันโจรวมน้องแวะประดมดามวยนี่ครูกงเวียอธิบายน้องเลชากดจับดามในเย่ท่าปองมันได้เอาไว้มาย่างน้องชีวิตบอกกดเอาตกนี่เย่ตกการสตรีมันเนี่ยได้กดเชื่อครูบังเรียนให้ชมพลิกอัมพีชนะมเป็นนักกดแผลตาอายุประมาณไหนที่เจอครูบังเรียนให้เจียนในยุสลาทิศให้กอดสู้ท่านน้องจนน้ำเนี่ยรอขณีเมียนเนี่ยนาเกเด้ขยมนี่เย่นี่ปีปอร์เนี่ยปีชีวิตบ้านนานามันเนี่ยอัดนกน้องจนน้ำมนุษย์บุญปอนเชียงเนี่ยเมียนสตรีมันเนี่ยเลือกใดลูกครูคือขยมนังไงขยมอายุโดยลูกครูบ้านนี่เย่ขยมเจอครูบังเรียนให้ขยมกอดเจียนในยุสลาสไรน้องสลาครูบอสัตให้กอดพระทักษ์เราล้างบ้านเนี่ยปองจังมีนแปรปนตูลธาเนี่ยคือเจ้าโกนใส่ดอจิตีสลันบอกปองให้ปองนังกาปีเนี่ยปองนังกดกงเนี่ยลูกเนี่ยบางคนดังมาเยสเตรนุจับดำยุ่มอย่างคลั่งให้ตัวตัวการเลือกตัดจัดอย่างคลั่งดอยซาเมียนมนุษย์เหมือนเนี่ยได้อัดสควอลกวาดซะ
อัดดังอัมพีสัจเรื่องกวาดซอปนัยปองบันบางสมดายการและกบังนี่ต่อไอ้ลูกครูมาแน่นี่ดำไปนี่เย่หมอกกันกวาดหายไปได้นี่เย่หมอกกันกวาดหายกวาดบันตัวตัวกำลังหนังเพียบสระสายสาจิตทำไมปีแปรเชื่อมจ่ามันตรมแต่ปนอกวาดทางฮะขณะไปได้เนี่ยกระโปรงตากรอกโชว์ย่อมฮะโดยจะลื้อเปี้ยมวยจุ่มนวลนกน้องจุ่มเราดวงชัดบอกย่อมไอ้เปียมวยจำนวนนู้นขย่มอัดโยธาเฉียบเพียซาจำไล่ต่ออ้อจ้าหรือมวยก็เฉียบเพียซานามวยนั่นเลิกพันใดปนัยขย่มกัดเฉียบเพียซาอังเล่ให้กัดสู้สตรีนุท่านเนี่ยมาปีประเทศนะสตรีนุชายดับฟิลิปปินส์จังกัดท่าแล้วเมียนนานามันเนี่ยเซนเตียมาปีฟิลิปปินส์ในโจรวมเซคาสลามวยนี่บ่เมียนสมหลังมาเลยชาติให้ช่วยอ่านอ่ะซ้อนในเฉียบเพียซาอังเล่ปนัยขย่มสอดเซ่นาวเซียงได้ในเย่เพียซานั่งปนัยขย่มอัดดังฐานนี่เฉียบเพียซามันนู้นโลกหรือก็เฉียบเพียซาจำไรต่อจ่าให้อ่านเมื่อบัสันจีอ่านโยจำแผลบถ้าบัสันจีอ่านอัดโยเลยตะวินจ่อบุรอมาแนะนู้ล้างมาดอลลูชาจีจนเชิดฟิลิปปินส์ให้กดจับประดามอ่านโซในเพียซาได้ครูกงเวลแนะนู้ลื่นต้องจำเราดวงจัดปรากฏให้ครูกงเวลนั่งสู้ท่าอันนี้เฉียบเพียซาแต่เนี่ยอัดโยบ้านหรือก็แมนเนี่ยบัมแมนอัดไอเดียบุรอมแนะนู้ท่าสำเร็จแต่โลกบานลื้อเชียบเพียซาฟิลิปปินยังกอดซัวต้องมาแนะได้ลางมาเลยชะกอดซัวท่าช่วยแผลกอดติดมือเปี่ยมเหมือนนั่งมีในทำไหมบอกแผลทำไหมเปี่ยนี่บอกปลายท่าโกนใส่ดอเจตีสลายเอ้ยใบดาสลายโกนว้าวลูกแนบบองโอนสมัยมือโปรเซนบาลูกแนบบองโอนก็โป้งแต่จอบแกงในเรื่องมวยจำนวนทองชีวิตหรือมวยก่อลูกแนบบองโอนจังเถื่อเอาไว้มายางนกน้องชีวิตสลับตะเมียนมาแนะติดนี่ยายเปียต่างอ่อนนี่โจหมอกกันกะละเตสะแต่ตรมเตานกน้องชีวิตลูกแนบบองโอนตาหนึ่งพัดอ่อมนอคลังปนนาตาหนึ่งพัดอ่อมกำลังคลังปนนาตาหนึ่งช่วยจุ่มร่นยืงน้องกาตมุกคลังอย่างนาติดจะมีเรื่องมวยติดกาปิจงชนามปีปอนดับประมวยเป็นนุ่นแนบดักนอมกรมชนมชีวิตทำไมมารูปันสมขยมถ้าครูซามาดีกรมเนี่ยดักนอมยืงจองสมครูซามาดีตัวตุ่มนูลข้อเต้ามวยนี่ให้ยำปรับกอดยำทาตุ่มนูลข้อเต้ามวยนี่หักโดยเจียหัวปิดได้ในสมัติเพียบบอกยำขยำจองชลายตอบจมวยกาตราหาวบอกปองปนัยสมเอาขยำจับนายไปอธิษฐานสันสมตกไปเอาขยำปานเกิดสันประตอบปิดขยำอธิษฐานจมวยครูซาบอกขยำปายจิตจิตมาสับดาขยำก็ปรับกอดไว้ยำทาขยำนั่งตัวตุ่มป้นแต่ขยมตัวตัวโดยสเตสเตอร์ปีพรุ่งขยมเมียนอารามท่าขยมอดบานตัวตัวกาบันโดบันดากรุบกรอนดำใบเพื่อกันกามวยนี่นกนองตัวในตีนังตีขยมหักโดยเจียมีอารามท่าขยมอดเมียนสมัติตะเพียบกรุบกรอนหลายตีขยมหักโดยเจียมีอารามท่านี่เบอร์เซนเบยงลางจะดาวิ้งยังพลอกามไอ้ยังพลอธนาไอ้เบยงเรียนยังพลอธนาไอ้ให้เบรียนพลอธนาประบาดติปีพรุ่งเมียนตุ่มนัวข้อเต้าทมเจียงมนให้จราอันเจียงมนได้จะมาได้เมียนบัดปีศาจปีมนให้เนี่ยดักนอมมารูปนกกอดบานใหญ่ทาอัดไอ้เต้เรายังเกิดเมื่อสันเทียจ่ออัดตอนสำหรับจัดตั้งสร้องกบานได้ให้นกไงดักได้นุขยมให้นังกอดบานตัวยำใบจมูกนังพิวบอกกรมจนมชีวิตทำไมปีรูปได้กอดมาเลงกรมจนมชีวิตทำไมตั้งปีเนี่ยมาปีประเทศสิงคโปร์ให้เมียนมาเนี่ยกอดชมุนิกีกอดจีจนจิตสิงคโปร์ปันได้ดามกำนัดจนจิตอันเดียรู้นาวสารอดอัมเริกหายกอดมาเล่นกรมชนมชีวิตทำไมหายยังกรอนได้จมนายเปลจมวยกอดยำอาหารไงตรองจมวยกอดดำใบสกอร์ขณีนอเปได้ยำอาหารชอบยำกบาลจมเรียบเรียกอดจมวยนังเนะดักนอมมารูปเตี้ยนันทองกรมชนมชีวิตทำไมหายเปนุกอดกบาลใหญ่มาการยำตาซ้ำดีซ้ำดีชบยำอัดดังยำไม่ได้ปันได้เปได้ขยำใหญ่มวยซ้ำมาดียำหาโดยจีเคยรูปเพียบมวยนี่ไอ้ขย่มอัดโยลปีรูปเพียบมวยนี่เมียนในทำมาเจ้ปนัยย่อมไอ้สมใจรุมเละรูปเพียบนี่มวยสามดีบานอดบัสันจะมาปีปองสามดีตัวจ่อบัทามมันแมนมาปีปองเทปบําเพลจ้าจ่อหาไว้ได้ย่อมใหญ่ไงเนี่ยปนัยย่อมเมียนรูปเพียบมวยจุ่มนวลได้ย่อมจังปัดจีจังใหญ่ต่อการสามดีไอ้ย่อมปราบกอดท่าบ้านใหญ่มาจ่อไอ้กอดใหญ่ท่ากอดเคยรูปเพียบสามดีไอ้นกน้องจะด่ามวยปนัยเหม็นเชี่ยจะด่ากรรมเด้ชี่ยจะด่าจุนหายเอาไว้มวยได้ละอ้อน้องจะด่ายุนคือบะยืงจังตะจวนติบุ้นยืงอัดจำบัดจดบุตรตอง
จวนที่มวยจวนที่ปีจวนที่ใบดิยังอาจจะบุตรต้องจวนที่บุญแต่มาดองจะด่ายนู่หนึ่งเลิกยังต่อจวนที่บุญแต่มาดองก็ทายยงเมียปันนังไงยอดดังทำเมียนได้อย่างไม่ปันได้ยงเมียนปันนังลูกนี่บางปอนเตียนเมียนไอการหลานนกน้องจุ่มเราดวงเช็ดบอกยงยงจับดามชายทาย yes บาทปองคือยงหนึ่งเถื่อเอาไว้แต่ปองปราบเอายงเถื่อไอ้เนี่ยดักน้องไม่รูปแต่เน่าจมูกช่อมแต่ซัวสมดุลประกันช่อมนู่กดซาวด์เหมือนเต้นกระดักเคยเนี่ยพออังจีบบุรอห์มันเนี่ยแต่อัดดังอัมพีสักเรื่องเอาไว้ตั้งอ๋อได้การล้างน้องกรมจะนมชีวิตทำไมน้องน้องชีวิตบอกช่อมตัวบันทลายน้องเปี่ยประกอบดอยกาโยดังดอยอัดกับบางได้เหมาะปีเปรียจิมจ่าโจมกันสักเรื่องน้องชีวิตบอกยมดำใบอ้อยยมอาจเมียนเพียบคลาหันเชียนจุ่มเฮียนดาวจุ่มเนือชายตอบจมวยหน่อไว้แต่ปออังกว่าประหารเตยอ้อยยมถือตุ๊บใบจิกจมัดดังท่าไงขังมุกน้องเมียนแหละขณะยังไม่ปนัยยมดังอย่างชุบบาท่าบอกปออังตราหาวปออังนังถือตามระยะบุรอมันแน่ได้เชื่อเรื่องปราประประอมน้อยเตียนแต่ปออมันดะเปี่ยนกน้องมอดบกวดนี่เย่มากันมนุษย์ได้ตรำเตาน้องกะละเตสะได้ตรำเตาทั่วไอ้ชมอัจเมียนเอากะน้องกาสมรจิตต่อตรำเตาได้ชมบันตัวตัวประโปปีเปรียชีมจ่าตามระยะกาได้ชมสมรจิตตรำเตาโดยซาบุรอมาแน่นี่ลูกแนบบองโอนจีบเด็กบองกว่าประหารตีประประลูกแนบบองโอนทั่วกิจการที่โดยขณีต่อการอ่อนแนบได้เราชมวิญชีวิตลูกแนบบองโอนต่อขณีชมเมียนสัจเรื่องมวยติดไอ้ชมจังใจรุมเละสักเรื่องต้องอ่านที่จูนต่อการลงเนี่ยบองโอนปีพรุ่งชมจังไอ้ลงเนี่ยบองโอนเชียบอย่างบ้าทางเป้ได้ยื่นต่อตัวระเทียนอุเพียบเหมาะปีปองตามระยะแปรอำนาจเตียนมวยนี่ช่วยเอายื่นเมียนอำนาจให้นางศิษย์ได้สงคมตัวใบยื่นฉลองการอุปสรรคไอ้กระดอยน้องขายใบชนะปีปอนดับปมเปิลเป้นู้ยื่นบานสางซองอากีกรมจุนนุ่มในรูดหายยังมันจกองตราจูลจมวยนังคางซาหายยังจับดามริบจอมในกาสางซองหายใครใบยังมันสางซองเก้าสับพิโรยมันตอนหายตั้งสรองเดปนัยจิตบรรจบกลมร้องยมเถ่าตัวตัวคอเต้าครุบแบบยางนองนองกาสางซองปนัยชมกตัวคอเต้าตั้งกาได้ริบจอมในกาสมรอบสมรู้ในกาสางซองยมตัวตัวตัวคอเต้าจมวยนังตัวในตีน้องเนียมเชียครูกงเวียจมนุยนาเปนุตาได้โดยฉะนั้นกิจการเฟอร์จานจานเชียงมนให้ฮอตคลังยมส้มจมเรียบต่อการลงเนี่ยบองปอนติบานเนี่ยไข่ใบไข่บุญชนะปีปอนดอกผมเปิลยมฮอตคลังเหม็นเต้นยมออกกำลังคลังเหม็นเต้นให้ยมปรังคลังเหม็นเต้นปีปลัวโดยทราบบุรอมันเนี่ยในเยธาปองนังดะเนี่ยปองนังนอมเนี่ยต่อการจวนต่อการกันไล่ได้ปองกว่าประหารติดะขยมเมียนกำลังชัดปนแต่เหน่งขนมไข่ใบชนะปีปอนดับรำปีนุตได้เมียนบุรอมันเนี่ยเซนติดได้เจอครูกงเวลหมดเลงกรมจนมจิวัตทำไมโดยคณีจะมวยนังปปนบกวัดกดชมุกเกรกลูกครูเกรกเมียนไปมวยยังยำบายไปหลังเงี้ยจะมวยกวัดให้ลูกครูเกรกบ้านนี่ยายหมอกันยอมนำไปนู่ให้นายจุ่มพัวมกเนี่ยดักน้อมดักเตยเซนเตียนก่อนยายท่าซ้ำดีพยมเป็นปีเอาไว้มาย่างได้ปองมันดักนกน้องดวงชัดบอกยมจุ่มพัวซ้ำดีไอ้พยมไอ้ใจลมเละปีนู่จุ่มมวยซ้ำดีไอ้บ้านเนี่ยให้บ่ท่าจีอารมณ์บอกยมเตยซ้ำดีไอ้บอมเพลจ้าจ่อแต่บ่สนจีปีนี่ได้ยมในยายได้ยมมีอารมณ์ท่าปองจังไอ้ยมทลายปีนี่ให้ปะสามดีไอ้ก็ท่าจีเปี้ยได้เต้าจีมวยสันเปี้ยสามดีไอ้สามดีไอ้ตัวเจ้าชอยังปรับท่าส้มจืดลูกครูไอ้ปรับบานก็แพ้ท่าเจ้สามดีปะให้จีสามดีไอ้ก็ท่าสามดีไอ้ฮอตคลังตามระยะกาเมื่อตัวตัวข้อเต้ากลางเงียตัวเต๋อจีมวยหนังตัวในตีปะสามดีไอ้ให้จีมวยกาสางซองนี่ประชมเมียนเปี้ยเอาไว้มาย่างได้มาปีปะอ่องจังปรับสามดีไอ้ท่าเจ้นี่กรอนแต่เจี๊ยดับพิโรยในสมัติเพียบพอสามดีไอ้ได้ปออังจังปราบปราบปนอไอ้ยมลือจังยมจังสังตาวูลูกเด็กบอลโยนเลยอารมณ์ยังกระปงหัด
ยังกระปุกออกกำลังสักตะเมียนมาเนี่ยที่มาเพียบฐานนั้นตำดับเพริ่ยยังทำมาดับเพริ่ยแบบปนังหายตำรอมตะกาวสับเพริ่ยหรือมารอยเพริ่ยเทียบยังดูเกรงแต่มาดองไอเป็นนู่นเนี่ยดังน้องบอกยังเราตินุก็ใส่ปนัยเปี้ยนี่ปันจบน้องจมเราดวงชัดบอกยมทับปองนังช่วยช่างบอกยมทั่วกันกาหัวปีสมัติตะเพียบบอกยมลุงเนี่ยบ้องปนเชียบเลยดอยซาเปี้ยរបស់លោកគ្រូម្នាក់នេះដែលបានថ្លែងប្រកបទៅដោយពាក្យប្រកបដោយការលក្ខកំបាំងដែលមកពីព្រះជាម្ចាស់ផ្ដល់ឲ្យខ្ញុំនៅកម្លាំងចិត្តទោះបីជាខ្ញុំត្រូវឆ្លងកាត់ឧបសគ្គនានានៅក្នុងជីវិតទោះបីខ្ញុំត្រូវឆ្លងកាត់ព្យុះនានានៅក្នុងជីវិតខ្ញុំនៅចាំពាក្យទាំងអស់នេះដែលអ្នកបម្រើព្រះអង្គដតីផ្សេងទៀតបានជ្រើសរើសឆ្លើយតបនឹងការប្រើប្រាស់ព្រះអំណោយទានរបស់គាត់គាត់មានភាពក្លាហាននិយាយពាក្យទាំងអស់នោះមកកាន់ជីវិតរបស់ខ្ញុំហើយខ្ញុំក៏បានទទួលពាក្យទាំងអស់នោះស្របតាមស្ថានភាពនៃជីវិតរបស់ខ្ញុំធ្វើឲ្យខ្ញុំមានកម្លាំងចិត្តធ្វើឲ្យខ្ញុំមានជំនឿធ្វើឲ្យខ្ញុំមានសេចក្តីសង្ឃឹមធ្វើឲ្យខ្ញុំទ្រាំទ្រទោះបីជាត្រូវឆ្លងកាត់កលៈទេសៈណាក៏ដោយឧបសគ្គណាក៏ដោយក្នុងជីវិតរបស់ខ្ញុំព្រះអំណោយទានដែលព្រះជាម្ចាស់បានប្រទានមកកាន់ក្រុមជំនុំរបស់ព្រះអង្គដើម្បីកសាងគ្នាទៅវិញទៅមកនៅក្នុងក្រុមជំនុំជីវិតថ្មីយើងមានឋានៈមគ្គទេសជីវិតដែលជួយលោកអ្នកបងប្អូនឲ្យស្គាល់ព្រះបន្ទូលព្រះអង្គជួយលោកអ្នកបងប្អូនឲ្យស្គាល់ព្រះអំណោយទានរបស់ព្រះអង្គមិនត្រឹមតែប៉ុណ្ណោះជួយឲ្យលោកអ្នកបងប្អូនអាចអនុវត្តព្រះអំណោយទានរបស់ព្រះអង្គដែរប្រសិនបើលោកអ្នកបងប្អូនអត់ដែរបានសិក្សាឋានៈព្រះគម្ពីរណាមួយក្នុងក្រុមជំនុំជីវិតថ្មីខ្ញុំលើកទៅចិត្តលោកអ្នកបងប្អូនចាប់ផ្ដើមនៅពេលនេះផ្ញើសារមកកាន់ក្រុមជំនុំជីវិតថ្មីអ្នកដឹកនាំយើងនឹងតាក់ទងទៅកាន់លោកអ្នកបងប្អូនទាំងអស់គ្នាហើយរដូវកាលនេះទោះបីជាយើងអាចជួបជុំគ្នាដោយផ្ទាល់បានយើងអាចសិក្សាអនឡាញជាមួយគ្នាបានអ្នកដឹកនាំនិងអ្នកស្ម័គ្រចិត្តក្នុងក្រុមជំនុំជីវិតថ្មីនឹងលះបង់ពេលវេលារបស់ពួកគេដើម្បីជួយលោកអ្នកបងប្អូនបានចម្រើនឡើងទទួលព្រះអំណោយទានដែលព្រះអង្គបានរៀបចំទុកជាស្រេចសម្រាប់លោកអ្នកបងប្អូនដូចខ្ញុំបានជម្រាបតាំងពីដើមទីមកថាព្រះអង្គជាអ្នកដែលកសាងក្រុមជំនុំរបស់ព្រះអង្គយើងកសាងក្រុមជំនុំព្រះអង្គមិនមែនដោយសារប្រាជ្ញារបស់មនុស្សពិតមែនយើងខំប្រឹងគិតពិតមែនយើងខំរៀបចំគម្រោងការផ្សេងៗប៉ុន្តែព្រះវិញ្ញាណដ៏វិសុទ្ធរបស់ព្រះអង្គជាអ្នកដែលដឹកនាំហើយព្រះវិញ្ញាណដ៏វិសុទ្ធជាអ្នកនាំលោកអ្នកបងប្អូនហើយនិងខ្ញុំឲ្យយើងអាចរួបរមគ្នាលោកអ្នកបងប្អូនទាំងអស់គ្នាទោះបីជាលោកអ្នកបងប្អូនមកពីក្រុមជំនុំណាផ្សេងទៀតក៏ដោយដែលកំពុងតែទស្សនាមេរៀនមួយនេះខ្ញុំចង់ជម្រាបទៅកាន់លោកអ្នកបងប្អូនថាក្រុមជំនុំដែលព្រះអង្គបានដាក់លោកអ្នកបងប្អូនទៅកាន់ព្រះអង្គមានគម្រោងផែនការដ៏អស្ចារ្យដើម្បីឲ្យលោកអ្នកបងប្អូនអាចធ្វើកិច្ចការរួមគ្នាជាមួយនឹងក្រុមជំនុំនោះដើម្បីឲ្យព្រះកាយរបស់ព្រះអង្គបានរួបរមគ្នាឡើងដើម្បីឲ្យយើងអាចចូលរួមកសាងក្រុមជំនុំរបស់ព្រះអង្គនៅក្នុងស្រុកទេសរបស់យើងទាំងអស់គ្នាអេមែននៅពេលដែលយើងទទួលព្រះអំណោយទានមកពីព្រះអង្គប្រសិនបើលោកអ្នកបងប្អូនជាមនុស្សដែលមានព្រះអំណោយទាននេះហើយហើយប្រើប្រាស់ព្រះអំណោយទាននេះខ្ញុំលើកទៅចិត្តលោកអ្នកបងប្អូនទាំងអស់គ្នារៀនអនុវត្តប្រើប្រាស់ព្រះអំណោយទានរបស់ព្រះជាម្ចាស់ប្រសិនបើយើងមានអារម្មណ៍អ្វីមួយយ៉ាងដែលព្រះអង្គបានដាក់នៅក្នុងដួងចិត្តរបស់យើងប្រហែលជាពេលខ្លះយើងហាក់ដូចជាមានអារម្មណ៍ថាខ្ញុំអត់យល់ពីអ្វីដែលខ្ញុំត្រូវនិយាយសោះប៉ុន្តែខ្ញុំមានអារម្មណ៍មួយយ៉ាងខ្លាំងនិយាយទៅកាន់មនុស្សម្នាក់នេះនៅស្ថានភាពនេះឬក៏ដោយសារពាក្យមួយនេះតាមរយៈរូបភាពមួយនេះយើងអាចចូលទៅកាន់គាត់ដោយសមរម្យយើងអាចចូលទៅកាន់គាត់ដោយនិយាយថាខ្ញុំហាក់ដូចជាមានអារម្មណ៍មួយនេះនៅក្នុងដួងចិត្តរបស់ខ្ញុំនិយាយទៅកាន់អ្នកប៉ុន្តែខ្ញុំអត់ដឹងថាមានន័យយ៉ាងណាចំពោះអ្នកឬក៏អត់មានន័យសោះប៉ុន្តែខ្ញុំអាចសុំចែករំលែកមួយអ្នកតិចបានទេយើងនិយាយទៅកាន់គាត់ដោយការគោរពយើងនិយាយទៅកាន់គាត់ក្នុងនាមយើងផ្ដល់ជូនមិនមែននិយាយទៅកាន់គាត់ក្នុងនាមដែលយើងគ្រប់គ្រងឬព្យាយាមត្រួតត្រាព្យាយាមសម្រេចចិត្តជំនួសគេនោះទេប៉ុន្តែនិយាយដោយចិត្តស្រឡាញ់និយាយដោយចិត្តចង់ចូលរួមកសាងក្នុងការដែលជួយគ្នាទៅវិញទៅមកមានគ្រាមួយខ្ញុំបានមកក្រុមជំនុំហើយខ្ញុំបានដើរកាត់មនុស្សម្នាក់សត្វតែព្រះអង្គបានដាក់ពាក្យអ្វីមួយយ៉ាងនៅក្នុងដួងចិត្តរបស់ខ្ញុំហើយពេលដែលព្រះអង្គដាក់ពាក្យអ្វីមួយយ៉ាងនោះមកក្នុងជីវិតរបស់ខ្ញុំខ្ញុំអត់ដឹងថាជាពាក្យដែលមកពីព្រះអង្គទេប៉ុន្តែមានពាក្យមួយដែលជាប់នៅក្នុងចម្រើនដួងចិត្តរបស់ខ្ញុំគឺភាពជាម្ដាយហើយខ្ញុំចាប់ដើមឆ្ងល់ខ្ញុំថាព្រះអង្គចង់មានន័យម៉េចហើយខ្ញុំមានអារម្មណ៍ក្នុងជំរៅដួងចិត្តខ្ញុំខ្លាំងមែនទែនព្រះអង្គថាជួបមនុស្សម្នាក់នេះ
ให้ปรับกวาดท่าเจ้พระองค์นั่งดักเพียบเชื่อมาได้พระองค์นั่งเพื่อเชื่อมาได้บอกกวาดกุมรำให้ยำโจลจะจุบกวาดยำทับบอกยำอัดดังทาเปี่ยนี่เมียนในอย่างไม่จมพัวบองไงปนัยยำเมียนเปี่ยมวยน้องจมเราดวงเจ็ดบอกยำจังยี่ตะการบองท่าเจ้พระองค์นั่งบ่มเป็นเพียบเชื่อมาได้ในน้องชีวิตบอกบองเป็นยำยี่จับกอดยำหูแต่มาดองให้กอดแผลยำเวนตาลูกคูไม่บ้านลูกคุณยายเปี่ยต้องอ่านหนังมากันยมยมท่าอัดดังได้จมเราดวงจัดยมหาโดยนกน้องจัดยมหาโดยจมีนับไว้เหมือนยางจังยีตะการบองนับเปี่ยนี่ไอ้ชมาดังทำเอาปีปองหรือจัดยมไม่ปันได้ยมนังปัดถอยยมนังนี่ยีก็ทางยมชื่อทำเอาปีปองตุ๊บใบยันลูกคู่ไปให้จิปัดถอยก็ได้ปันนับเปี่ยนี่จิมาปีปองตั้งปีโต๊ดต่อทุ่มยมบันบัดบองมาได้ยมอัดได้มีนมาได้ถนัดถนอมยมเองเบ็ดเด็กยมเคยหนักตัดเตยเซ็งติดเกมียนมาได้ยมหัดโดยจีเมียนกาจันไนน์ยมตาปองหัดไอ้บ้านอายุติดทอหัดไอ้บ้านจิกยมอัดเมียนเพียบเกาะกระดาวโดยเกมียนปนัดไทยนี่ยมดังใช่ปะถ้าปองจีบปีจมเราดวงเช็ดยมให้ปองควาควายปีขยมยมจังในเยตการลุกเนี่ยบองปองมวยจมดุนปองหนึ่งปราบปราลุกเนี่ยปองหนึ่งปลดตีนไอ้ลุกเนี่ยบองปองเมียนแพร่หำนาวตีนนี่ยประกอบโดยปริญญาดำไปโจรวมช่วยดอสไลจมเงาเพียบเหมือนเติลสังไสได้กี่อัดสควอปองปีมุนโมกไอ้กี่สควอปองไอ้ลูกเนี่ยบองโอนนี่ยประกอบโดยปริญญาดำไปโจรวมดอสไลปัญญาเซมเซงมันทับปัญญาในขนมจีบต่อคล้วนปัญญาในสระกุ้มหรือปัญญาในขนมประเทศจีนตั้งมูลไปให้จีบปองหนึ่งประเทศไอ้ลูกเนี่ยบองโอนเมียนแปรอำนาจตีนนี่มอบีแปรเกียมจ่าดำใบโจรวมชุมชนดำใบโจรวมช่วยพระองค์อาจประทานปัญญาไอ้ลูกเนี่ยบองโพนิยีโดยการแหลกกำบังดำใบไอ้ลูกเนี่ยบองโพนคลายเชื่อมนุษย์ได้โจรวมช่วยดัดตื่นเนี่ยตัดตีช่วยก่อสร้างเนี่ยตัดตีให้ยังเต้าทุบโดยสิ่งใดสลายนิยีต่อการเกิดโดยการกรุบนิยีต่อการเกิดโดยสิ่งใดสลายให้ยังช่วยเจ้าท่าพระองค์นั่งบังหายเนี่ยตั้งนู่เนี่ยได้ยืนนี่ยืนตะกันนู่นเอาสักใครเพียบหรือยืนใหญ่ท้าลอยสักใส่เพียบได้เกิดดังจะมาท้าพระเยซูคริสต์ปัจจุบันประจุนคงเนื้อแมนพระเยซูคริสต์ปัจจุบันประจุนคงเนื้อให้ปะอังก็ประหารเตยน้อมตำนังละอ้อในคาสังกรุตอจิวัตเกมันตามระยะโลกเนี่ยบองโอนอนุวัตเนื้อเอาไว้ได้ปองดักน้องจิวัตโลกเนี่ยบองโอนเอเมนน้องๆกรมจุนมชีวิตทำไมยังจังโจรวมช่วยลูกแนบบองโอนดำไปแช่อันวัดนาคาปราปราเปรอมน้อยเตียนคางวิญญาณโดยฉะนั้นโจรวมน้องๆนักศึกษาประกอบปีโจรวมน้องกรมกาวสิกานามวยน้องกรมจุนมดำไปยังอาจช่วยขณีตะเวงตะหมอกดำไปยังอาจก่อสร้างขณีตะเวงตะหมอกประกอบด้วยสิกรีสลันหมอกปีเปรียจีมจ่าส้มปองปะเตียนโปให้ยำจังอติทานจูนลูกแนบบองโอนต่างออกขณีใบดาในตุบงกลมพระมิจฉาคนอปกุณตรงพระมิจฉาหายสำหรับพระอำนาจเตียนในการในเย่ประกอบโดยปริญญาพระอำนาจเตียนในเย่ประกอบโดยการและกำบังได้มาปีปองปองไอ้สมปฏิเทียนอยึงเมียนพระอำนาจเตียนต่างนี้พระมิจฉาดำใบอยึงขยมต่างออกขณีบันปราบพระอำนาจเตียนต่างออกนี้ดำใบก่อสร้างขณีตะวินตะบกดำใบช่วยขณีตะวินตะบกพระมิจฉาหายหายดำใบเนี่ยตัดเตยเซิงเตียนดังท่ายึงต่างยึงขยมต่างออกขณีเชื่อสักใครเพียบตลอดที่นพิบพระองค์ถ้าพระองค์ปิดจิตเปรียดได้มีนประจุนคงเนื้อพระองค์จีจุมนุยมันอมนุษย์โลกกรุบกรุบเนี่ยคนอภิคุณตรงได้ครองแผ่นเนียมพระมิจฉาพระเยซูคริสต์เอเมนสมพระองค์ประทานโปรลูกแดกบองพระองค์ต่างอักเนียให้จุบเนียนสับปะดากรอย